আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বই রাইতকুর খবরো। লগে আছি আমি চৌধুরী নাদিরা। পয়লাউ হুনিলউক্কা শিরোনাম। দেশো গেছে সাড়ে 4 মাসর মাঝে একদিনে করোনায় সবচেয়ে কম মানুষ মারা গেছইন কাইল। 24 ঘন্টায় মারা গেছইন মাত্র 15 জন। সিলেটো আখতা করি করোনা বেমারি বাড়ি গেছে, একদিনে বেমারি চিন অইছইন 73 জন, আর ই সময়র ভিতরে বালা অইছইন 58 জন। সিলেটর নামকরা আলিম বরুণার হুজুর শায়েখ খলিলুর রহমানর বড়নবী আর নাই, জানাজাত শরিক অইছইন হাজার হাজার মানুষ। হারা দেশো বেটিন আর ফুরিন্তর লগে বাদ কামর প্রতিবাদে নানা জাগাত মানববন্ধন, কামাইয়ারা বাদ মানুষ অকলর ফাঁসির দাবি। সিলেটর জেলা প্রেস ক্লাবর আগর সভাপতি আজিজ আহমদ সেলিম আর আগর সেক্রেটারি সংগ্রাম সিংহর বেমার কমার লাগি দোয়া আর মিলাদ মাহফিল অইছে। মৌলভীবাজার কুশিয়ারা গাঙ্গো নাওবাইচ অইছে, পরিবার লইয়া আইয়া নাওবাইচ দেখছইন ঢাকা উত্তরর মেয়র আতিকুর রহমানে। অতবিল হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। দেশো গেছে সাড়ে 4 মাসর মাঝে একদিনে সবচেয়ে কম মানুষ মারা গেছইন কাইল। গেছে 24 ঘন্টায় করোনায় জান নিছে 17 জনর, আর নয়া বেমারি মানুষ মিলছে আরও 1278 জন। এর আগে গেছে মে মাসর 28 তারিখ একদিনে মারা গেছলা 15 জন করোনা বেমারি। গেছে কাইল একদিনে বেমার থাকি বালা অইছইন আরও 1500র উপরে মানুষ। শুক্কুরবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুল্লা খান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর 109টা সরকারি বেসরকারি ল্যাবো 11,256টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 1278 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 3,75,870 জন। পয়লা থাকি অখন পর্যন্ত করোনা পরীক্ষা করা অইছে হকলতায় 20,25,669 জনর। গেছে 24 ঘন্টায় করোনা বেমারে আরও যে 17 জন মারা গেছইন, এর মাঝে নয় জন বেটা আর আট জন বেটি। অউ লইয়া দেশো ই বেমারে মারা গেলা 5477 জন। বালা খবরর মাঝে আছে, দেশো গেছে 24 ঘন্টায় একলগে আরও 1596 জন করোনা বেমার থাকি বালা অইগেছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 2,89,912 জন। অখন sylhetview24.com-র সৌজন্যে জানানি অর অক্টোবর মাসর 9 তারিখ শুক্কুরবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কয়দিন 20-30 করি করোনা বেমারি ধরা পড়ছলা। গেছে কাইল একদিনে 73 জন নয়া বেমারি ধরা পড়ছইন, আর বেমার থাকি বালা অইছইন 58 জন। গেছে কাইল আর আগর দুই দিন ই বেমারে কেউরর দম নিছে না। শুক্কুরবার বিয়ান 8টাত পাওয়া সিলেটর স্বাস্থ্য অফিসর হিসাবে সিলেট বিভাগো করোনা বেমারো পড়া মোট মানুষর সংখ্যা আছিল 12,918 জন। বিভাগর চাইর জেলার হিসাবে আলগা করি বেমারো পড়া মানষর হিসাবে সিলেট জেলাত আছইন 7059, সুনামগঞ্জ 2354, হবিগঞ্জ 1766, আর মৌলভীবাজার জেলাত 1729 জন। গেছে 24 ঘন্টায় হাসপাতালর বাইর ডাক্তরি করাইয়া সিলেট বিভাগর 58 জন করোনা বেমার থাকি বালা অইছইন। অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 11,106 জন। সিলেট বিভাগো গেছে কাইলও করোনায় কেউরর দম নিছে না। অখন পর্যন্ত সিলেট বিভাগো হকলতা ই বেমারে মারা গেছইন 221 জন। ই মারা যাওয়া মানুষ অকলর মাঝে আছইন সিলেট জেলার 160 জন, সুনামগঞ্জর 25, হবিগঞ্জর 15 আর মৌলভীবাজারর 21 জন। শুক্কুরবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা বেমারো পড়িয়া হাসপাতাল ভর্তি আছলা 54 জন। সিলেটর নামকরা আলিম জামিয়া লুৎফিয়া আনোয়ারুল উলুম বরুণা মুদরসার মুহতামিম শায়খুল হাদিস আল্লামা শায়েখ খলিলুর রহমান বরনবী আর নাই। বৃহস্পতিবার দিনগত রাইত 2টার দিকে মৌলভীবাজার 250 শয্যা হাসপাতালো তাইন মারা গেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শুক্কুরবার বিয়াল 3টাত বরুণা মুদরসার মাঠো শায়েখ খলিলুর রহমান বরনবীর জানাজার নামাজ অইছে। জানাজার নামাজো হাজার হাজার মানুষ শরিক অইছইন। মারা যাওয়ার সময় বরুণার পীর সাব শায়েখ খলিলুর রহমানর বয়স অইছিল প্রায় 80 বছর। তাইন তিন ফুয়া আর পাঁচ ফুরি সহ অসংখ্য ছাত্র, কুটুম খেশ আর ভক্ত আশেকান রাখিয়া গেছইন। এর আগে গেছে 9 সেপ্টেম্বর আল্লামা শায়েখ খলিলুর রহমানর শরীরর হালত খারাপ অওয়ায় সিলেটর north east medical college হাসপাতালো ভর্তি করা অয়। দুই দিন আগে তানরে মৌলভীবাজার হাসপাতালো নিয়া ভর্তি করা অয়। হারা দেশো বেটিন আর ফুরিন্তর লগে বাদ কাম অওয়ার প্রতিবাদে আর কামাইয়ারা খবিছ অকলরে কড়া শাস্তি দেওয়ার দাবি লইয়া সিলেটো মানববন্ধন অইছে। শুক্কুরবার বিয়াল 4টাত সিলেট শহরর নয়াসড়ক পয়েন্টো মানববন্ধন করে আমেরিকান প্রবাসী কল্যাণ ফাউন্ডেশন নামর এক সংগঠনে। সংগঠনর চেয়ারম্যান তৌফিকুর রহমানর নেতৃত্বে ই মানববন্ধন অইছে। সিলেট জেলা ব্যাডমিন্টন কমিটির সেক্রেটারি লিয়াকত হোসেনর সভাপতিত্বে আর মাহবুব হাসান সানির পরিচালনায় মানববন্ধনো বক্তৃতা করছইন দুর্নীতি মুক্তকরণ বাংলাদেশর কেন্দ্রীয় সেক্রেটারি মকসুদ হোসেন, বিহঙ্গ তরুণ সংগঠনর vice president Rasel Ahmad, assistant secretary Mustak হোসেন মিলাদ, সিলেট মহানগর ছাত্রলীগ নেতা সাইমন ইসলাম, নয়াসড়ক ক্রীড়া সংস্থার সভাপতি মতিউর রহমান শিমুল সহ আরও বহুতে। ইবায়দি সিলেট MC college hostel সহ হারা দেশো বেটিন আর ফুরিন্তর লগে বাদ কাম করার প্রতিবাদে মানববন্ধন করছইন আরামবাগ এলাকাবাসীয়ে। শুক্রবার জুম্মার নামাজর বাদে আরামবাগ এলাকাত ই মানববন্ধন অইছে। এলাকার মুরব্বী গুলাম কিবরিয়ার সভাপতিত্বে আর ব্যবসায়ী শাহিন আহমদর পরিচালনায় মানববন্ধনো প্রধান অতিথি আছলা সিলেট সিটি কর্পোরেশনর কাউন্সিলর আজাদুর রহমান আজাদ। মানববন্ধনো বক্তৃতা করছইন সিলেট বারর আগর সেক্রেটারি অ্যাডভোকেট হুসেন আহমদ, এখনকুর সেক্রেটারি অ্যাডভোকেট ফজলুল হক সেলিম, মানবাধিকার বাস্তবায়ন কমিশনর সভাপতি আ ম ন জামান চৌধুরী, এলাকার মুরব্বী মনির উদ্দিন চৌধুরী আর মোহাম্মদ শফি আহমদ সুফিয়ে। সিলেট জেলা প্রেস ক্লাবর আগর সভাপতি আর দৈনিক উত্তর পূর্ব পত্রিকার প্রধান সম্পাদক আজিজ আহমদ সেলিম আর প্রেস ক্লাবর আগর সেক্রেটারি ও যুগান্তরর bureau in charge সংগ্রাম সিংহর বেমার কমার লাগি দোয়া আর মিলাদ অইছে। বৃহস্পতিবার এশার নামাজর বাদে হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগার মসজিদো সিলেট জেলা প্রেস ক্লাবর ই মিলাদ আর দোয়া মাহফিল আয়োজন করছিলা। মিলাদ আর দোয়াত উপস্থিত আছলা ক্লাবর সিনিয়র সহ-সভাপতি মনিরুজ্জামান মনির, সেক্রেটারি শাহ দিদার আলম নোবেল, আগর সিনিয়র সহ-সভাপতি আব্দুল মুকিত আর ওএস খসরু সহ ক্লাবর আরও বউত মেম্বার। সিনিয়র সাংবাদিক আজিজ আহমদ সেলিম করোনায় আক্রান্ত অইয়া সিলেট সিএমএইচ হাসপাতালো ভর্তি আছইন। আর সংগ্রাম সিংহ সিলেট হার্ট ফাউন্ডেশনো চিকিৎসা করাইয়া এখন বাসাত আছইন। মৌলভীবাজার কুশিয়ারা গাঙ্গো নাওবাইচ অইছে। নাওবাইচ দেখার লাগি গাঙ্গর দুই পারো হাজার হাজার মাইনষে ভিড় করছইন। গাঙ্গর পারো নাওবাইচ দেখাত আইয়া মাইনষর আততালিয়ে ই সময় গাঙ্গর পার গরম অইযায়। বৃহস্পতিবার বিয়ালে নাওবাইচ অইলেও মাদান থাকি মানুষ গাঙ্গর পারো আওয়া শুরু করইন। বিয়াল অইতেউ গাঙ্গর পার ভরি যায় মাইনষে। নাওবাইচো সিলেট বিভাগর চাইর জেলার নানান জায়গা থাকি 14টা নাও অংশ নেয়। ফাইনাল রাউন্ডো চ্যাম্পিয়ন অয় সাজু শাহর তরি আর রানার আপ অয় সোনার বাংলার তরি। 3 নম্বর অইছে উড়াল পবন নামর নাও। বাদে কমিটির পক্ষ থাকি বিজয়ী নাও অকলরে পুরস্কার দেওয়া অয়। নাওবাইচ দেখাত আইছলা ঢাকার উত্তর সিটি কর্পোরেশনর মেয়র আতিকুর রহমান আর তান পরিবারে। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর, লগে থাকার লাগি ধন্যবাদ।